민초 먹어달래요. 나 민초. 다시 민초. 진짜? 대신 섞이지 말자. 아니? 맛 섞여. 근데 이거 진짜 제가 이거 딱 그것도 펄이야? 보여줬어? 됐습니다. V앱이 꺼진 원어스의 퇴근을 표현해요. Sorry. 대장정이었는데 저 지금 먹을 것 같아. 아유. 나왔다. 깜짝아. 잘 나왔네. 11월에는 가래떡 데이도 있고요. 아 이거 옷 진짜 바꿔요 경곤이야. 옷들이 다 바꿔. 홀라 미아모